భూమి మీద పుట్టిన ఏ జీవికైనా ఒక ప్రత్యేకతతో జీవిస్తూ ఉంటుంది. కొన్నిసార్లు అందం లేదా శక్తి వారిలో అహంకారాన్ని పెంచుతుంది. అలాంటి అహంకారం వారిని ఎక్కడికి తీసుకెళ్తుందో ఈ కథ ద్వారా తెలుసుకుందాం. ఒక పెద్ద అడవిలో ఒక అందమైన నెమలి ఉండేది. ప్రతి ఉదయం అది రెక్కలు విప్పి నాట్యం చేస్తూ, చూడండి, నాలాంటి అందమైన పక్షి ఈ భూ ప్రపంచంలో లేదు అంటూ అహంకారానికి పోయేది. మిగతా జంతువులు దాని అందాన్ని మెచ్చుకున్నా దాని అహంకారాన్ని మాత్రం అస్సలు ఇష్టపడేవి కావు. ఆ అడవిలో ఒక వృద్ధ గుడ్లగూబ కూడా ఉంది. అది రాత్రి చూపుతో జంతువులందరికీ సాయం చేస్తూ ఉండేది. ఓ రోజు నెమలి గుడ్లగూబ దగ్గరికి వచ్చి వెక్కిరిస్తూ, హహహ, నువ్వు పగటి వేళల్లో ఏమీ చూడలేవు. నువ్వు సగం గుడ్డిదానివి. నేనైతే రాత్రి పగలు అందంగా చూడగలను, నాట్యం చేయగలను. నువ్వు అసలు పక్షి జాతికి చెందిన దానివే కాదు, నువ్వు పక్షి అనడానికి పనికిరాని దానివి అని అనేది. అప్పుడు గుడ్లగూబ శాంతంగా చిరునవ్వుతో జవాబిచ్చింది, ప్రతి ఒక్కరికి ఒక ప్రత్యేకత ఉంటుంది. నీ అందం నీకో బహుమతి, కానీ నా చూపు రాత్రి జంతువులకు ప్రాణం రక్షించే వరం అంది. కొన్ని రోజుల తర్వాత ఒక పెద్ద భయంకరమైన తుఫాన్ వచ్చింది. గాలి, వర్షం తీవ్రంగా ఎక్కువైపోయాయి. అడవిలోని జంతువులన్నీ భయపడ్డాయి. నెమలి మాత్రం తన అందమైన రెక్కల్ని కాపాడుకోవడంలో బాగా బిజీగా ఉండి తుఫాన్లో చిక్కుకుని తడిసి ముద్దయిపోతూ ఉంది. అన్ని జంతువులు చీకట్లో దారి తప్పి గుడ్లగూబ దగ్గరికి వచ్చాయి. గుడ్లగూబ తన పెద్ద పెద్ద కళ్ళతో చీకట్లో దారి చూపించింది. రండి, నన్ను అనుసరించండి, సురక్షితమైన గుహలోకి తీసుకువెళ్తానని చెప్పి అందరినీ సురక్షితంగా కాపాడింది. గుహలో తడిసి ముద్దైన నెమలి కూడా ఉంది. అది సిగ్గుపడుతూ గుడ్లగూబ దగ్గరికి వచ్చి, క్షమించు గుడ్లగూబమ్మా, నీ శక్తి ఎంత గొప్పదో నాకిప్పుడు తెలిసింది. అందం కంటే ఉపయోగం, అహంకారం కంటే సహాయం గొప్పది అని వినమ్రంగా చెప్పింది. అదే నిజం నెమలి, ప్రతి ఒక్కరి ప్రత్యేకతను ఇతరుల మేలు కోసం వాడితేనే మన విలువ పెరుగుతుంది అని జవాబిచ్చింది. ఈ కథలో నీతి ఏంటంటే, అందం లేదా శక్తి కంటే వినమ్రత మరియు ఇతరులకి ఉపయోగపడే గుణమే నిజమైన విలువ. ఆ రోజు నుండి నెమలి అహంకారం వదిలేసి వినమ్రతతో జీవించింది. అడవిలోని జంతువులందరూ స్నేహంగా ఐక్యతతో జీవించడం మొదలుపెట్టారు. ఈ కథ కనుక మీకు నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి. మరిన్ని మంచి కథలతో మళ్ళీ వచ్చేస్తాను. థ్యాంక్ యూ.